మణి గారు, మీ ఈ ఊరు గురించి మీరు లాస్ట్ ఇయర్ కూడా చాలా రచ్చ చేశారు మా వాళ్ళు అని చాలా గొప్పగా చెప్పారు. ఏం లేదు ఇక్కడ, మొత్తం డొల్లే. లేదు మేడం. ఎందుకు అంటే ఫస్ట్ అలాగే ఉంటది, తర్వాత కానీ వీళ్ళు మాత్రం భలే నచ్చారండి. ఎవరండి? అస్సలు వాళ్ళే కదా. అటుపక్క కూడా ఇంకా బాగా ఇంకా అటువైపు వెళ్ళలేదు మనం. అంతే. హ్యాండ్స్ అన్న అటుపక్క యూత్ అందరూ ఒకసారి గట్టిగా హ్యాండ్స్ రేస్ చేయాలి. అది యూత్. మీరు చేస్తారు మేడం, నేను చేస్తాను. ఎందుకు చూడండి ఏమైంటుంది? ఏది ఏం లేదు అక్కడ. మన వాళ్ళ దగ్గరికి రావాలా? నేను అమ్మాయి దగ్గరికి. అలాగే. హలో, ఇదిగో పరువుకు సంబంధించింది. పరువు ఉందండి? ఉంది, చాలా పెద్దదా. చిన్నప్పుడు రాసుకొచ్చారు. పెద్దది పరువు రాసుకొచ్చారు. అలాగే చాంద్ బాషా గారికి స్పెషల్ థ్యాంక్ యూ తెలుపుకుంటూ నాకు రెండోసారి అవకాశం ఇవ్వడం జరిగిపోయిందండి. థ్యాంక్ యూ సో మచ్ చాంద్ బాషా అన్న గారు. ఓకే, థ్యాంక్ యూ అండి, థ్యాంక్ యూ సో మచ్. మరి ఏ మాత్రం ఆలస్యం ఓకే, థ్యాంక్ యూ.